Hi everyone, welcome back to the channel. Hope you're all doing great. Firstly, I have to say sorry because కొంచెం ఎక్కువ గ్యాప్ వచ్చింది, but hope I brought very good location this time. Location సంగతికి వచ్చేస్తే today we are exploring one of the most beautiful hill stations in Karnataka. ముందు నేను ఎక్స్ప్లోర్ చేసిన ప్లేసెస్ అండ్ దాని హైలైట్స్ కోసం చెప్పేస్తా అండ్ ఐమ్ ష్యూర్ దాని తర్వాత లొకేషన్ ఏంటో మీరే చెప్పేస్తారు. నౌ లెట్స్ లుక్ ఎట్ ద ప్లేసెస్. ఫస్ట్ ప్లేస్ వచ్చేసి ముల్లయంగిరి, ద హైయెస్ట్ పీక్ ఇన్ కర్ణాటక, పర్ఫెక్ట్ ఫర్ ట్రెక్కింగ్ అండ్ బ్రీత్ టేకింగ్ సన్ రైజ్ వ్యూస్. అండ్ నెక్స్ట్ ప్లేస్ వచ్చేసి జారీ వాటర్ ఫాల్స్. చూడగానే అర్థమయ్యే ఉంటుంది, బ్యూటిఫుల్ వాటర్ ఫాల్స్, అసలు ట్రావెలర్స్ అందరికీ ఇష్టమైన ప్లేస్ ఇది. నెక్స్ట్ ప్లేస్ వచ్చేసి బాబా బుడంగరి హిల్స్, ఫేమస్ ఫర్ కేవ్స్ అండ్ సీనిక్ ల్యాండ్స్కేప్స్. అండ్ నెక్స్ట్ ఎత్తినభుజ. ఈ ప్లేస్ కోసం అయితే మీరు ఖచ్చితంగా వెయిట్ చేయాలి. ఇంత ఎగ్జైటింగ్ ప్లేస్ అంటే ఫ్రెండ్స్తో వెళ్ళే వాళ్ళు అ డే టు రిమెంబర్ అంటారు. అండ్ దెన్ లాస్ట్ రాణిజారి. దిస్ ప్లేస్ ఇస్ హెవెన్ ఫర్ సన్సెట్ లవర్స్, నో డౌట్ ఆన్ దాట్. నేను జస్ట్ మెయిన్ అండ్ ఫేమస్ ప్లేసెస్ మాత్రమే డిస్కవర్ చేశాను. ఈ ప్లేసెస్ అన్ని విన్నాక నేను ఏ లొకేషన్ కోసం మాట్లాడుతున్నానో ఆల్రెడీ అందరికీ తెలిసే ఉంటుంది. దిస్ ఈస్ ద ప్లేస్ వెర్ కాఫీ వాజ్ ఫస్ట్ ఇంట్రడ్యూస్డ్ టు ఇండియా. ఎస్, టాకింగ్ అబౌట్ చిక్మంగళూర్. ఇండియా మొత్తంలో టాప్ 10 ట్రావెల్ లొకేషన్స్లో చిక్మంగళూర్ ఒకటి. స్పెషల్లీ సౌత్కి వస్తే మస్ట్ విజిట్ ప్లేస్ అని చెప్పాలి. నేను 2 daysలో చిక్మంగళూరులో ఉన్న టాప్ అండ్ ఫేమస్ ప్లేసెస్ బడ్జెట్ ఫ్రెండ్లీ ట్రిప్లా కవర్ చేశా. చిక్మంగళూరు ట్రిప్లో నేను చేసిన హడావిడి, ఆ ఫన్ అంతా ఇంత కాదు. అది ఏంటో, ఎలానో, అసలు ట్రావెలింగ్ అంటే నాకెందుకు ఇంత పిచ్చో అంతా డీటెయిల్గా కమింగ్ షార్ట్స్లో చెప్తా. సో స్టే ట్యూన్ ఫర్ చిక్మంగళూరు షార్ట్స్. మీరు చిక్మంగళూరు వెళ్ళొచ్చినా, వెళ్ళాలి అనుకున్నా ఈ వీడియో మీకు బాగా రిలేట్ అవుతుంది. సో డోంట్ ఫర్గెట్ టు లైక్, షేర్ అండ్ గివ్ ఎ హార్ట్ సింబల్ ఇన్ ద కమెంట్ బాక్స్ ఇఫ్ యూ లైక్ దిస్ వీడియో. సీ యూ సూన్.